আর আমি বরাক কণ্ঠর পিছে লাগিছি না। আর আমি বরাক কণ্ঠর ফেভার মাতিয়ার কোনো কারণে আমার বরাক কণ্ঠে আমার খাবার না, আমি বরাক কণ্ঠর খাবার না, বরাক কণ্ঠে আমার 10 টাকা দিছে না, বুঝছেন? আজারে আমার গরিব দুঃখী মানুষর পেটো লাত মারছে, আজারে গরিব দুঃখী মানুষর পেটো আজারে লাত মারছে, 100-র মাঝে 100 আমি কইয়া। বুঝছেন? আমার লাগি ভাই, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনারা বেজান আমারে কমেন্ট করি কইতরা বুলে, "ভাই, আজারর পিছে দি কেনে লাগি গেছো? আর বরাক কণ্ঠর ফেভারে কেনে মাতো?" ভাই, আমি মাতি আর আমি যুক্তি ছাড়া আমি মাতি না, বুঝছো নি? আমার একটা ভিডিও পাইতায় না, যেন উল্টা পাল্টা ফাইসামি, অউ যেন মাইনষর সমাজর বাদ জিনিস, ইতা যেন ভিডিও আমি এমতেও ভালা পাই না, বুঝছো নি? ইতা আমি ভিডিও আমি করাত যাই না, মনে করো অমুকর পিছে যাইতাম, গিয়া লাগি দিতাম, আর হুদ্দাও লাগি দিতাম, ইলা আমার যেন ইটা কালচারও নাই, বুঝছো? আর আজার কে আমি চিনতাম না আগে 2-3 মাস আগে। আজারর লগে আমার কোনো পার্সোনাল লাগালাগিও নাই, কোনো পার্সোনাল ম্যাটারও নাই, না তারে আমি কোনোদিন আমি সামনাসামনি মাতিছি, না তার বাড়ি অখানো পারফেক্ট আমি জানি না, জানি করিমগঞ্জ, ইলামবাজার অবা অখানো তার বাড়ি। কিন্তু তার ভিডিও কয়টা আমি দেখিয়া, আমি তার ভিডিও দেখি আমি দেখছি না, ইগুইন্তে সমাজর থুড়া বাদ করতরা, কিছু একটা তো বাদ করতরা, যার কারণে আমি আজারর বিপক্ষে মাতিয়ার। হে যদি ভালা অই যায় ভাই, তার বিপক্ষে মাতার আমার কোনো দরকার নাই। মাঝে একবার হে সব মাস্টার অকল লইয়া দেখছো নি কিতা করলো, অউ মাস্টার অকলও যেন ছাত্র পড়াইন, অতা লইয়া হে দম তামশা, তার নাটকর মাধ্যমে দম তামশা শুরু করি দিছে মাস্টার আর ছাত্রর মাধ্যমে, ইটা তো দেখছো আপনারা। আর বরাক কণ্ঠ যেতা নাটক বানায় দেখিও, ইসলামর ভিতরে থাকিয়া বানায়, কোনোদিন ফাইসামি যে আমার চকুত তো লাগছে না, মনে করো জি আপনে সালাম কালাম, এরপরে বাদ জিনিসটা যেন তারা প্রমোট করে না বরাক কণ্ঠ। আর আজারে বেশিরভাগ হে বাদ জিনিস প্রমোট করে, সুগরার সুগরির রিলেশন, হতা হতা, ছাত্র এর বাদে মাস্টারর সম্পর্কটা, অউ অতা নিয়া হে ভিডিও বানায়। গতিকে তার লগে আমার ভিডিওর দেখিয়া, ভিডিওর মাধ্যমে আমার দেখছি, আমার নফরত লাগছে তার ব্যাপারে। এমতে পার্সোনাল তার লগে আমার কোনো ম্যাটার নাই, কোনো কাজিয়া নাই, কোনো দরবার নাই, ঠিক আছে? আমি দুই তিনটা পয়েন্ট আমি কইয়া দিই বর্তমানে, আপনারা দেখবা। 1 নম্বর অইলো কিতা দেখো, আগে বরাক কণ্ঠর মানষরে হেল্প করতো, হেল্প করতো বলতে ভিডিওর মাধ্যমে গিয়া হেল্প করতো, গরিব দুঃখী মানষরে নিয়া ভিডিও বানাইতো, ছাড়িতো, কিছু একটা মানষে পয়সা দিতা, সারায় না দেউক্কা, কিছু একটা মানষে পয়সা তো দিতা না নি। মনে করো একটা ভিডিওর মাধ্যমে 20,000, 30,000 পয়সা আইতো, এর মাঝে আমি ধরলাম বরাক কণ্ঠয় আমার কথা অইলো 5%, 10%ও খাই লাইছে, 30,000-র মাঝে 5,000 খাই লাইলে, তবে গরিবকে কত পায়? 25,000 টাকা পায়। এখন যেটুকু আজারে বরাক কণ্ঠর ব্যাপারে হুদ্দাও তথ্য তুলিয়া ধরছে, কইছে না নি? মানে অতা কইলে তা হাছা কি মিছা তা হে কইছে, তথ্য তুলিয়া ধরছে। এখন বরাক কণ্ঠ না, আরো বড় বড় বরাক কণ্ঠ আইয়া ভিডিও যদি বানাইন, বানাইয়া কইন তো অমুকর সাহায্য করো, অমুকর সাহায্য করো, অমুকর সাহায্য করো, আপনারা কয়জনে বিশ্বাস করি দিবা সাহায্য? আপনারা কয়জনে দিবা? আগে যেন আপনে 10 টাকা, 100 টাকা, 20 টাকা যেগুন দিতা, এখন দিবা নি? কইবা না, আরে আজারে কিতা করছে? আজারে কইছে বরাক কণ্ঠ ইতা পয়সা খায়, আরো অন্যতায়ও পয়সা খাইবা, ইটা same to same process, তারা সব মিলা দিলা, ঠিক আছে না? এর মাঝে কিতা অইবো? আপনারা যেগুন আগে যেন 30,000, 25,000, যেগুন 40-50 হাজার উঠিতো, এখন আমার আইডিয়া এখন 10,000, 20,000 মনে করো উঠিতো না। একটা উদাহরণ দিলাম, 10,000, 20,000 যেগুন লাগে, 30-40 হাজার মানুষ যে বেমারির, ওকে 10,000 দি কিতা করতো? এরপরেও তুমরা খালি কইরায় না, বরাক কণ্ঠে খায়, খায়, খায়। আমি কইলাম, খাইলেও বালা। 10,000-র মাঝে যদি 2,000 খাইলাইছে বরাক কণ্ঠে, খাইলে 8,000, 8,000-এ মানুষ অগুর কিতা অইতো? তুমি তাইন কও, 8,000-এ কিতা অইতো? অইতো কিতা, যে জাগাত 40-50 হাজার টেকা লাগে। আজারে ভিডিও বানাইবার আগে বরাক কণ্ঠর হুদ্দাও তথ্য কইছে, ফাঁস করিলিছে। এর আগে মনে করো যে কামাই, ই কামাইটা কিতা অইছে, ডাউন অই গেছে। ডাউনর কারণে কিতা অইছে, আমরা সমাজর যেন গরিব যে মানুষ, গরিব দুঃখী মানুষর পেটো লাত মারছে আজারে, গরিব দুঃখী মানুষর পেটো আজারে লাত মারছে। ইখান 100-র মাঝে 100 আমি কইয়ার, বুঝছো নি? আমার লাগি রে ভাই কিচ্ছু করিয়ার না, আমি গরিব দুঃখীর লাগি কইয়ার। ভাই আমার লাগি কিচ্ছু কই না, কইয়ার না, আমারে দেও। আজকের ধনী কালকের গরিব, কালকের গরিব আজকের ধনী। আল্লায় কারে কুন সময় বানাইবা কিচ্ছু কওয়া যায় না। আল্লাহ না করো কুনু মানষরে ইলা বিপদি বানাউক্কা না, ঠিক আছে না? যেগু যেন মানুষে ক্যামেরার সামনে আইয়া আত পাতায়, আল্লায় না করউক্কা ইলা কেউরে করাউক্কা, কিন্তু যেগু আইয়া ক্যামেরার সামনে আইয়া সাহায্য চায়, ইগু কিতা পয়সাআলা মানষে চাইবো নি? আপনারা বিবেক করইন, পয়সাআলা মানষে চাইবো নি? যেগু নাই, একবারে নাই না দার, যেগে দোয়াই করতে পয়সা পার না, খাইতে পয়সা পার না, অগে চাইবো না নি? অউ জাগাত আপনারা বরাক কণ্ঠ খালি কইন, বরাক কণ্ঠ দলালি দিলাইছে, নতা দিলাইছে। আমি একটা জিনিস কই আপনাইন্তরে, দাবা দিয়া এখন কিন্তু আমরা যে সমাজ, বেশিরভাগ দাবারে লাইক করে। অনো দাবা, অমুক দাবা, অমুক বিরিয়ানি, অমুক সিরিয়ানি, অতা অতা, ঠিক আছে না? গিয়া কত অয়, বন্ধু বান্ধব লইয়া গেলে বিল 1000, 1500, কেউ মনে করো একজনে খাইতে 200-র নিচে তো নাই মনে করো বিরিয়ানি প্লেট। দাবা গেলে তো এক কাপ চা মনে করো 20 টেকা না, ঠিক আছে না? ই 20টা টেকা তুমি একজনে গরিবরে দেওতে, অউ কুলো গিয়া পাইবায় তো। যে দাবার চা এক কাপে অথবা বিরিয়ানি, 200 টেকার বিরিয়ানি খাইয়া কি লাভ অইবো কওছাইন? আপনারা তো যতজনে ব্যাড কমেন্ট কররা বুলে অমুকে খাইলিছে, অমুকে খাইলিছে, বরাক কণ্ঠে খাইলিছে, আপনারা কেউ 5,000 টেকা দি সাহায্য করছলায় নি একলগে কুনু গরিবরে? কয়জনে সাহায্য করছলায় গরিবরে? কেউ 5,000, কেউ 10,000, কেউ 3,000 দি সাহায্য করছলায় নি? দিলে 100 টেকা, 50 টেকা, 200 টেকা, 20 টেকা, 30 টেকা, মনে করো 1000 টেকাও বেলা পর্যন্ত দিছে। এর উপরে আমরা জানে কন্যা দিছে বেশিরভাগ মানষে। ই যেন পয়সাটা, আপনে দাবার একদিন করে পয়সাও নাই। দাবাত মনে করো, দুই তিনজন বন্ধু বান্ধব লইয়া গেলে 1000-1500 টেকা অই যায়। অউ জাগাত আপনে 200 টেকা দিয়া চিল্লাইতরা, মানষে কইন, আল্লার ওয়াস্তে পয়সা দিতে, ওয়াতে দিতায়, ওয়াতে হুনতো না। ওয়াতে দিতে সময় ওয়াতে আওয়াজ যাইতো না। এর মানে কিতা? একদম লুকাইয়া দিতায়। তুমি তাইন 10 টেকা দিবার আগে 6 টেকা চিল্লাইয়া হারিদো বুলে দিলাইছে, অতা করিলাইছে, অতা করিলাইছে। ইতা জিনিসটা ছাড়ি দেও রে বা ভাই। কুন সময় কিতা করবা কওয়া যায় না। গরিব গুরারে সাহায্য করতায়, করো, বেজান করো। কিন্তু অখান কইতে পারো আপনারা, বুলে বরাক কণ্ঠ next time video গরিব গুরার মানে ভিডিও যদি বানায়, সাহায্যর ভিডিও, তার নম্বর না দিবার লাগি, অ্যাকাউন্ট নম্বর। হ্যাঁ, গরিব গুরার যার ভিডিও বানাইবো তার অ্যাকাউন্ট নম্বর দিতো, অথবা তার আত্মীয় কেউ, রিলেটিভ আত্মীয় মানষর কেউর নম্বর দিতো, যে মানুষরে হে বিশ্বাস করে, ঠিক আছে? অখান কইতে পারো, অখান কইলে আমি মানমু 100 বার। কিন্তু 1000-র ভিডিওর কারণে এখন গরিব গুরা বেজান মানুষ বিপদো পড়ি গেছইন। কারণ কিতা কইতাম নি? 1000-র ভিডিওর কারণে এখন বরাক কণ্ঠ মনে করো ডরার গিয়া করাম ভিডিও এগু বানাইতাম, তারা আর অন্য মানষে অন্যতা কইতে পারে। একটা উদাহরণ দিলাম। আর যদিও বরাক কণ্ঠ ভিডিও বানায়, যে মানুষর গরিবর 50,000 টেকা লাগে, 20,000 টেকা লাগে, ও জাগাত আধা উঠিবো করি আমি বুধবাই না হারিম, যে 1000-র কারণে। 1000-এ পুরা গরিবর পেটো লাত মারছে, ঠিক আছে? আর একটা জিনিস কইয়া দিয়ার, যেরা সৌদি আরব অথবা বিদেশ গালফ কান্ট্রিত থাকো, অথবা কেরালাত থাকো, কেরালার একটা মানুষর একটা, কেরালা সমাজর একটা রুল কানুন কিতা জানো নি? তুমি সৌদি আরব আমি বেজান দেখছি, বেজান না সব খানো। মনে করো এক জাগাত সমাবেশ অইয়া পাকিস্তান, ইন্ডিয়া, বাঙালি সব জাগার মানুষে মাতিতরা। ও জাগাত কেরালার একগু বালা থাকে তে গ্রুপো। আর প্লাস আরোগু কেরালা আই যায় তে অন্য খান থাকিয়া, নয়া হিসাবে। ইনো জয়েন্ট অইতো না। কেরালার এগু জয়েন্ট অইতো না। ও কেরালার এগু অন থাকি গ্রুপ থাকি বারি অইবো। হগুর লগে গিয়া, একগুর লগে গিয়া জয়েন্ট অইবো। কিতা জানো নি? তারার একটা আছে। ও তাইলে কেরালা দেখি ইন্ডিয়ার মধ্যে পড়ার দিক দিয়া আগুয়াইল, ধনীর দিক দিয়াও বেজান আগুয়াইল তারা বর্তমানে, বুঝছো নি? তারার কাছে একতা আছে। তারা গরিব মানুষ এগু পাইলে ওগুরে উঠায়, আর আমরা গরিব পাইলে ওগুরে নামাই, ঠিক আছে? তারা পিছে দিয়ে কেউ লাগইন না, তারা গরিব পাও, মানুষ ওগুরে উঠাও। তারা গরিব পাইলে মানুষ ওগুরে উঠায়, বিপদি পাইলে ওগুরে সাহায্য করে, বুঝছো নি? কেরালা মানুষর আরেকটা জিনিস বালা কিতা জানো নি? আমি কই, তারা মনে করো আমরা যদি ভিসা আগু মনে করো আমরা দেশো ফাটাই, ফাটাই এখন মানুষ এগু পাইছি, ভিসা এগু পাইছি, মানে মনে করো আমরা ভিসা এগু পাইছি, ইয়া কই জানি আমরা মানুষ এগু লাগে, ও তার ভিসা এগু পাইছি, মানুষ এগু লাগে। ই জাগাত আমরা কিতা কই, কত দিবে আমারে? 20,000 দিবে না, 30,000 দিবে না, 40,000, কোনো 1 লাখ পর্যন্ত লই যায়। ই জাগাত কেরালা কিতা করে জানো, ভিসা এগু পাইলে আগে তার দেখবো তার কুটুম খেশো কেউ আছে নি, পায় না তো তার বন্ধু বান্ধব দেখবো, বন্ধু বান্ধব পায় না তো তার গাঁওর আত্মীয় মানুষ দেখবো, দেখার পরে যেন না এগু পাইবো, পাওয়ার পরে আরে কইবো তুমি খালি খরচ করি আয়। ই জাগাত 1 টেকা খাইতো না, হে কিতা চাইবো গরিব ওগুরে সাহায্য করা লাগে। আর আমরা কিতা করবো, গরিব ওগুরে খালি খাইতাম, খাইতাম, খাইতাম। ও তাইলে কই এক ভাই বিবেক আছে, বিবেক দিয়া চিন্তা করিও। বরাক কণ্ঠয় বালা কাম করের না বাদ কাম করের। আর আমি বরাক কণ্ঠর পিছে দি লাগিছি না। আর আমি বরাক কণ্ঠর ফেভারো মাতিয়ার কোন কারণে, আমার কিতা বরাক কণ্ঠয় আমারে খাবার না, আর আমি বরাক কণ্ঠরে খাবাইয়ার না, আর বরাক কণ্ঠয় আমারে 10টা টেকা দিছে না, বুঝছো নি? 1000-এও আমারে 10 টেকা দিছে না, আর 1000-এও আমারে খাবার না, 1000-র লগে আমার দুশমনি নাই। আমি খালি মাতিয়ার বরাক কণ্ঠর সমাজর বালা করে, গরিব গুরার বালা করে। জিনিসটা বুঝবা, আপনে বুঝিয়া মাথা খেলাইবা। আজ বুঝে গরিবে 10 টেকা পাইতো আসলো, 1000-র কারণে ই গরিবে 5 টেকাও পাইবো গরিব বুঝবে না, ঠিক না নি? তেও আপনারা বুঝবা, মাথা দি খেলাইবা বুলে, মানষর পিছে দি কেনে কে লাগের, কোন কারণে লাগের, কারণ কিতা, সব কিছু আপনারা বিবেক আছে, আল্লায় বিবেক দিয়া দিছইন, বুঝবা, বুঝছইন নি? বুঝিয়া আর আনা বুঝিয়া মাতার মধ্যে পার্থক্য আছে। বুঝিয়া যেগু মাতিবা এগুর মধ্যে রহস্য থাকবো, আর আনা বুঝিয়া যেগু মাতিবা এগু সারে তো মাতি দিবা সাদা বকা করিয়া, ঠিক আছে? আর ভিডিওটা বেশি লম্বা অই যার, আমি অখান শেষ করি দিয়ার। আপনারা সবাই ভালা থাকো, সুস্থ থাকো, খুদা হাফিজ, বাই বাই।